喂，𠊎在這，細風神，𠊎在這啦。 姨婆，你在該做麼个啊？ 嘿，細風神，𠊎在這啦。 姨婆， 細風神，你有看著無？𠊎等在這啦。 哎喲，姨婆，莫再喊了啦，蓋吵呢。 啊，滑鼠雞，飛走了！ 姨婆，細義啦！𠊎个滑鼠雞！ 姨婆，下來啦！ 毋過，細風神來了，你看，佢飛到樹林該片去了，𠊎愛遽遽下落去。 姨婆，你在屋下等，𠊎下去䀴。𠊎等下就歸來了哦。 哦，愛細義哦。 好啦。拜託伯公保佑哦！等一下！可喜係𠊎啦！細燕呢？來，𠊎等愛先同伯公講。滑鼠精係吾姨婆个呢。土地伯公，你屋頂項个該條滑鼠精係姨婆个。今下可喜愛同滑鼠精拿歸去。請問伯公，做得拿走無？佢瘋了！佢飛走了！這吹个係麼个風啦？蓋奇怪呢！在你个頂項！走開啦！你做麼个？你係麼人啊？該又毋係你个！ 來啊，來咬𠊎啊！你係咬得著𠊎，𠊎就還分你。來啊，來啊，看麼人咬得著𠊎！ 哎喲，你到底係麼人啊 ？𠊎就係細風神。來啊，係尋得著𠊎，𠊎就還分你。 哎，你這个賊仔，該又毋係若東西。還𠊎啦！阿姆喲，𠊎走毋動了啦！𠊎乜係。可喜你看。哎，細燕呢，等𠊎啦！𠊎正經走毋去了啦！ 該休息一下好了。嘿，你看，頂項个雲走得恁遽，佢吼，一定就在頂高。 毋過，佢係在天頂哦，佢飛得恁高，𠊎等愛仰仔去尋佢呢？ 嘿，𠊎等來去廟仔食堂，尋佢等𢯭手好無啊？ 好。廟仔廚師，你看，這米粉還濕答答个呢。死若包蟹仰恁無水準，毋好再噴口瀾水了啦，實在有罅擺罅讚呢。 你好啊！ 哼，一息都毋好，𠊎等兩個吵死了啦！ 哦，你等兩個係在該吵麼个呢？ 就係為著風啊！你看啊！到今都無風，米粉毋會燥，還濕答答仔。 還有，這兜柿仔又乜毋會燥。 唉，明明這個時節，九降風早就愛來了啊！毋知係仰仔，連樹尾都毋搖，看等米粉同柿仔，就會報銷了。 唉，該時愛仰結煞呢？𠊎想吼，再恁仔下去，𠊎等這間食堂早慢就愛收手起來了啦。 𠊎等知這哪有風哦，因為𠊎等頭到有堵著細風神。 啊，有影哈！ 你在哪啊？ 跈等𠊎等行就著个啦！ 仰會恁高呢？ 毋好，毋好，毋好，喊喊啦 ！𠊎就驚高咩！ 有看著無啊？有看著無啊？佢頭那毛翹翹仔。 頭那毛翹翹？這頂項連隻烏蠅都無啊！細風神，出來好無？哎喲，頭那毛翹翹，應該就係佢哦。𠊎看著了！哎，尋著佢了哦！猴精仔啊，在頂項飛，實在盡暢盡爽快呢。 哼，該係哪！𠊎知啊你上去盡暢盡爽快，𠊎自家在下頭收線，收到會戇面忒。等一下換𠊎上去了啦！ 細風神，分𠊎等尋著了吼！這下，你做得同花手巾還𠊎了吼！細風神，你講話愛算話哦，遽遽還𠊎！遽遽還𠊎啦！ 該你等兩個愛走了咩？ 係啊，𠊎等愛歸去了。 該𠊎等下二擺還做得共下搞無？ 𠊎想一下啦。啊，著个，做得拜託你去貓仔食堂該片，𢯭手佢等好無？ 好啦。 細燕仔，來了啦！正來尞，𠊎等先行了喲。